5명 특집으로 실시간을 켜보았어요. 오늘은 그 제목 그대로 앞머리 다 바꿨습니다. 멸치주아님 안녕하세요. 시바라님 안녕하세요. 빵빵떡 주아님 안녕하세요. 우와, 사람 많이 오시네요. 감사합니다. 아스크림 안녕하세요. SNL 주아님 안녕하세요. 모두 안녕하세요. 내가 반말던 사람인데. 유리님 안녕하세요. 반모 아니었나요? 아, 그 구독자 없다고 반박을 시키나요? 유리님 구독자도 없는 주제에 까불려? 아니, 전 까본 적 없잖아요. 그 구독자 하나 없다고. 진짜 다들 너무하시네요. 사격합니다. 뭐라고요? 구독자 5명 주제에? 님들도 옛날엔 구독자 5명이었잖아요. 왜 저한테 그러세요? 저 가볼게요. 끝까지 여기시네요. 이만 갈게요. 홍보해주신 분들 너무 감사해요. 이 은혜 갚을게요. 그리고 홍보해주신 사람들이 히트를 쳐주고 영상 하나하나가 히트를 쳐 구독자 1000만 명이 되었다.